말씀드리겠습니다. 잠시 후 진단이 진행될 예정입니다. 안녕, 이모 머리 밟을게. 안 돼! 다시 친구한테 가자. 도전! 갑니다. 나도 끝까지 재밌다 이거. 재밌지? 원, 투, 쓰리, 고! 상영이 갑니다. 하나, 둘, 셋. 갑니다. 준비됐어요? 그래, 준비됐어? 이대로 주면 돼. 준비됐나요? 감고. 갑니다. 올라가요. 하는 게 재밌나요? 세이 또 갖고 올라가. 우와! 네, 준비됐나요? 응. 갈게요. 하나, 둘, 그냥 여기나. 여기서. 하나, 둘, 셋. 됐다. 손 잡았어? 둘, 셋. 네 살이에요. 알겠어요. 하나, 둘, 자, 한 번 더. 세게, 세게. 옆에. 준비됐나요? 응. 갑니다. 하나,
둘, 셋. 준비됐죠? 하나, 둘, 셋. 아, 어디 재밌다. 고고라인 안녕. 아빠 빨리 따라와. 이제 우리가? 오리고기. 안 뜨거워? 하고 갈래? 형이 별로 맛있어. 알았어요. 엄마 언니 비가 와. 어? 엄마 언니 비가 와. 무서워. 고구마 먹을 사람? 태영이 고구마 안 먹어? 어? 엄마 나는 이모부 어딨어? 이모부 어딨죠? 이모부 뒤에 있지. 안녕. 맛있는데? 맛있어? 옆에는 진짜 맛있다. 구워 먹고 싶다 고구마. 고구마 더 줘? 엄마 이제 갈래. 이제 갈래? 차 타고 갈래. 이 털이 이렇게 있었는데. 털이 떨어졌어? 응. 다시 붙여줄게요. 어이? 화장실 가려면 엄마 나 하얀색 안 가게. 왜? 내가 나와 있다. 끝! 재밌죠?